హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహన అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి స్వాగతం తెలియజేస్తున్నాము. హరే కృష్ణ. సో ఈరోజు మనము 18 రోజులలో భగవద్గీతను అవగాహన చేసుకోవడము అనేటువంటి కార్యక్రమంలో మొదటి రోజు భగవద్గీతలోని మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము, దీన్నే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోబోతున్నాము. సో మొదటిగా ప్రార్థన. మొదట గురు ప్రణామము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण अंडी अंदरिकी. సో ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని మొదటి అధ్యాయమైనటువంటి అర్జున విషాద యోగము, దీనినే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో నిన్న మీకు ఓరియంటేషన్ క్లాస్ తీసుకోవడం జరిగిందండి. సో ఆ క్లాస్లో మనము ఈ 18 రోజులలో ఏ విషయాలను తెలుసుకోబోతున్నాము, మనమంతా ఎలా ఉండాలి, ఈ క్లాసులకు ఏ విధంగా అటెండ్ అవ్వాలి, మిగతా అంశాలన్నీ కూడా ఈ కోర్సు యొక్క ఉద్దేశము అవన్నీ కూడా నిన్నటి క్లాసులో మనము అవగాహన చేసుకోవడం జరిగింది. సో ఈరోజు ముందుగా ఆ భగవద్గీత మొదటి అధ్యాయంలోనికి ఎంటర్ అయ్యే ముందుగా భగవద్గీతను గురించినటువంటి కొంత పరిచయ కార్యక్రమము ఒకసారి మనం చూద్దాము. సో దానిలో ఈ భగవద్గీత మనం ఏదైతే ఈ 18 రోజులలో అవగాహన చేసుకోబోతూ ఉన్నామో, ఈ భగవద్గీత వ్యాసుడు రచించినటువంటి మహాభారత ఇతిహాసములోని 6వదైనటువంటి భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు మొత్తం 18 అధ్యాయాలుగా భగవద్గీత ఆ మహాభారత ఇతిహాసంలో పొందుపరచబడినటువంటిది. సో కాబట్టి ఇక్కడ ఈ భగవద్గీత
ఆ మహాభారత ఇతిహాసంలోని ఒక భాగంగా ఉండేటువంటి ఇది. సో ఈ మహాభారత కథని వ్యాస మహర్షి శిష్యుడైనటువంటి వైశంపాయన ముని, అంటే ఆ వ్యాసుడు రచించినటువంటి ఆ మహాభారత కథ ఏదైతే ఉందో దాన్ని ఆ వ్యాస మహర్షి యొక్క శిష్యుడైనటువంటి వైశంపాయన ముని ఆ జనమేజయ మహారాజుకి వినిపిస్తూ ఉంటుంటాడు. ఆ విధంగా అది సంభాషణగా జరుగుతుంది. సో ఇక్కడ ఆ వైశంపాయన ముని అనేటువంటి ఆయన వ్యాస మహర్షి యొక్క శిష్యుడు. జనమేజయ మహారాజు ఈ పరీక్షిత్ మహారాజు కుమారుడు. అంటే పాండవులలో చివరివాడుగా ఈ కలియుగంలో మొదటగా పరిపాలించినటువంటి మహారాజు పరీక్షిత్ మహారాజు, ఆయన యొక్క కుమారుడు ఈయన. అంటే పరీక్షిత్తు మహారాజు అభిమన్యుడి యొక్క కుమారుడు. అంటే ఇక్కడ జనమేజయ మహారాజు అభిమన్యుడికి మనమడవుతాడు. అలాగే అర్జునుడికి తీసుకున్నట్లయితే ఈ జనమేజయ మహారాజు అర్జునుడి యొక్క ముని మనవడు. ఎందుకంటే మనకు తెలుసు మహాభారత కథలో అర్జునుడి యొక్క కుమారుడు అభిమన్యుడు, అభిమన్యుడి యొక్క కుమారుడే పరీక్షిత్ మహారాజు, ఆ పరీక్షిత్ మహారాజు కుమారుడు జనమేజయుడు. సో ఆ విధంగా ఆ మహాభారత కథ నడుస్తూ ఉంటుంది. దానిలో ఇక్కడ అందులో పొందుపరచబడినటువంటిది భగవద్గీత. ఈ భగవద్గీత ఉపనిషత్తుల యొక్క మొత్తము సారము. సో అందుకే దీన్నే గీతోపనిషత్గా అని కూడా ప్రసిద్ధి చెందినటువంటిది ఈ భగవద్గీత. అలాగే ఈ ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతలో ముఖ్యంగా 3 యోగాలను బోధిస్తూ ఉంది. అవే కర్మయోగము, భక్తి యోగము, జ్ఞాన యోగము అనేటువంటి ఆ యోగ విధానాలని భగవద్గీతలో మనము తెలుసుకోవచ్చండి. సో ఇక ఈ భగవద్గీత యొక్క ఆవిర్భావము చూసినట్లయితే ఆ మహాభారత యుద్ధ ప్రారంభంలో, ఇక్కడ మహాభారత యుద్ధం కురుక్షేత్ర యుద్ధము అనేటువంటిది కురు వంశీయులైనటువంటి పాండవులకు మరియు కౌరవులకు మధ్య జరిగేటువంటి యుద్ధం ఉంది. సో ఈ పాండురాజు ధృతరాష్ట్రుడు అనేటువంటి వారు 2 అన్నదమ్ములు. ఆ కురు వంశంలోని లేదా భరత వంశానికి చెందినటువంటి వారు. ఆ ధృతరాష్ట్రుడు పుట్టు గుడ్డివాడుగా ఉండడం వల్ల ఆయన యొక్క తమ్ముడైనటువంటి పాండురాజుకి రాజ్యభారం శాస్త్రోక్తంగా ఇవ్వడం జరుగుతుంది. కానీ ఆ పాండు రాజు కూడా మధ్యలోనే చనిపోవడం వల్ల మరలా ధృతరాష్ట్రుడు కార్యనిర్వహణ రాజుగా ఉండి ఇతరులు భీష్ముడు వారి యొక్క సహకారంతో రాజ్యాన్ని పరిపాలిస్తూ ఉంటారు. ఈ పాండవుల అంటే ఆ పాండురాజు కుమారులైనటువంటి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల సహదేవులు, అలాగే ధృతరాష్ట్రుడి యొక్క కుమారులు దుర్యోధన, దుశ్శాసనులు 100 మంది వారు ఆ ధృతరాష్ట్రుడి వద్దనే అలాగే భీష్ముడి యొక్క సంరక్షణలో పెరుగుతూ ఉంటుంటారు. అయితే ఆ ధృతరాష్ట్రుడు పేరులోనే ఉంటుంది. ఆ ధృతరాష్ట్రుడికి రాజ్యంపై ఉండేటువంటి కాంక్ష వల్ల, తన కుమారులపై ఉండేటువంటి మోహం, ఆ గుడ్డి ప్రేమ వల్ల ఆ పాండవులను ఎప్పుడూ కూడా ఇబ్బంది పెట్టడమే జరుగుతుంది. తర్వాత అందరికీ కూడా తెలిసినటువంటిది వనవాసము, అజ్ఞాతవాసం చేయడము, ఆ తర్వాత తిరిగి వారు వచ్చిన తర్వాత వారి రాజ్యాన్ని వారికి ఇవ్వమంటే ఇవ్వననడము, ఆ తర్వాత కృష్ణ భగవానుల వారు కూడా సంధికి వెళ్ళడము, కనీసం వారికి 5గురుకు 5 ఊర్లన్నా ఇవ్వండి అని అంటే దుర్యోధనుడు అంటాడు 5 ఊర్లు కాదు, సూది మనం మోపినంత ప్రదేశాన్ని కూడా నేను వారికి ఇవ్వను అంటే, ఇక అప్పుడు ఆ కృష్ణ భగవానుల వారి యొక్క సంధి కూడా అక్కడ ఫలవంతం కాకపోవడం వల్ల యుద్ధము అనివార్యం అవుతుంది. సో ఆ యుద్ధ ప్రారంభంలో, ఆ మహాభారత యుద్ధ ప్రారంభంలో ఆ యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ అక్కడ ఉన్నప్పుడు అర్జునుడు కృష్ణ భగవానుల వారికి రథసారథిగా అంటే ఆ కృష్ణ భగవానుల వారు అర్జునుడి యొక్క రథసారథిగా ఉంటారు. అప్పుడు ఆ అర్జునుడు అడుగుతాడు కృష్ణ భగవాన్, తన యొక్క రథానికి సారథిగా ఉండేటువంటి ఆ కృష్ణ భగవానుల వారిని అర్జునుడు అడుగుతాడు, నా రథాన్ని ఆ ఇరు సైన్యాలు, అటు కౌరవులు పాండవుల యొక్క సైన్యాల మధ్యలో ఉంచమని, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉందో చూడడానికి అవకాశం ఉంటుంది. అందువల్ల మీరు నా రథాన్ని
ఆ ఇరు సైన్యాల మధ్యలో ఉంచండి అని అడిగితే ఆ రథసారథిగా ఉండేటువంటి ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడి యొక్క రథాన్ని ఆ ఇరు సైన్యాల మధ్య రణభూమిలో ఆ ఇరు సైన్యాల మధ్యలో రథాన్ని నిలుపుతాడు. అప్పుడు అర్జునుడు అక్కడ ఉండేటువంటి వారందరినీ కూడా పరీక్షించి చూసినట్లయితే ఆ యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ కూడా తన యొక్క బంధువులు. ఎందుకంటే ఆ యుద్ధం జరుగుతూ ఉన్నటువంటిది దాయాదుల మధ్య యుద్ధం. సో కనుక వారందరూ కూడా అక్కడ ఉన్నటువంటి వారందరూ బంధువులు, గురువులు, స్నేహితులు అందరూ కూడా తన వారే కనిపించారు. సో ఆ విధంగా వారందరినీ చూసిన తర్వాత ఆ అర్జునుడికి ఆయనలో కలిగినటువంటి ఆ మోహము, ఆ బంధు ప్రీతి వలన ఆయన అనుకుంటాడు, రాజ్యం కోసం వారిని చంపుకోవడం అంటే వారందరినీ కూడా తన వారిని అందరినీ చంపుకోవడము నిష్ప్రయోజనం అనిపించి ఆ అర్జునుడు నేను యుద్ధం చెయ్యను అని ఆ కృష్ణ భగవానుడు వారితో చెప్పి నా కర్తవ్యం ఏమిటి, నేను ఇప్పుడు ఏం చేయాలి అని ఆ కృష్ణ భగవానుల వారిని అడిగినప్పుడు ఆ అర్జునుడికి కృష్ణ భగవానుల వారికి మధ్య జరిగిన ఈ సంవాదమే అంటే ఆ అర్జునుడికి తన జీవితంలో సమస్యలు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువుగా కృష్ణ భగవానుల వారిని తీసుకొని ఆయన అడిగాడు. సో అప్పుడు ఆ కృష్ణ భగవానుల వారు బోధించినటువంటి బోధనలే ఈ భగవద్గీత. సో అంటే అర్జునుడికి ఆ కృష్ణ భగవానుల వారికి మధ్య జరిగినటువంటి సంవాదమే, వారిద్దరి మధ్య జరిగినటువంటి ఆ సంభాషణే ఆ అర్జునుడికి ఆయన యొక్క కర్తవ్యాన్ని గుర్తు చేస్తూ ఆ మానవులమైనటువంటి మనందరి యొక్క కర్తవ్యాన్ని తెలియచేసినటువంటిదే ఈ భగవద్గీత అండి. సో యుద్ధం చేయను అని సన్యాసం తీసుకుంటా అనేటువంటి పరిస్థితులలో ఉండేటువంటి వాడిని కర్తవ్యముకుని చేసి జగత్ విజేతగా నిలిపినటువంటి బోధనలు ఈ భగవద్గీత. సో కాబట్టి మానవులందరిలో కూడా ఈ భగవద్గీతను ప్రామాణికంగా తీసుకొని దీని ద్వారా ప్రేరణ పొంది ఎంతో మంది ఎంతో విజయాలను సాధించినటువంటి పరిస్థితులు కూడా నిన్న మనం చూడడం జరిగింది, చెప్పుకున్నాం. సో ఆ విధంగా వారిద్దరి మధ్య జరిగినటువంటి సంవాదమే. అయితే ఆ సంవాదానికి ప్రారంభంగా ఇంతకుముందు చెప్పాం, మహాభారత కథ మేము ఆ వైశంపాయనుడికేను జనమేజయ మహారాజుకు జరిగినటువంటిది. సో ఇక్కడ ఈ భగవద్గీతలో సంభాషణ మొదటగా ఆ ధృతరాష్ట్రుడు, అతని యొక్క కార్యదర్శి మరియు రథసారథి అయినటువంటి సంజయుడు మధ్య జరిగినటువంటి సంభాషణగా ఇది మొదలవుతుంది. అంటే ఒక సంభాషణలోని మరొక సంభాషణగా ఈ భగవద్గీత ఉంది అండి. సో ఇక్కడ మొత్తంగా మనం ఒకసారి చూసుకున్నట్లయితే భగవద్గీతలో మొత్తం 18 అధ్యాయాలు ఉన్నాయని చెప్పాము. ఒక్కొక్క అధ్యాయాన్ని ఒక యోగము అని పిలువబడతారు. అంటే ఆ భగవంతునికి చేరువ చేసేటువంటిది యోగము. అంటే భగవంతునికి దగ్గరగా కలిపేటువంటిది ఇక్కడ. సో భగవంతునికి దగ్గరగా చేసేటువంటిది. సో కాబట్టి ఆ భగవద్గీతలో ఉండేటువంటి 18 అధ్యాయాలు కూడా 18 యోగాలుగా చెప్పబడేటువంటివి. సో ఈ 18 అధ్యాయాలను 3 విభాగాలుగా విభజించడం జరుగుతుంది. అవే కర్మయోగాలు, అలాగే భక్తి యోగాలు అనేటువంటివి, జ్ఞాన యోగము అనేటువంటి 3 విభాగాలుగా భగవద్గీతలో ఉండేటువంటి 18 అధ్యాయాలని మనము చెప్పడం జరుగుతుంది. సో మొదటి విభాగము కర్మయోగ్ షట్కాలు అని అంటారు. మొదటి 6 అధ్యాయాలు, 1వ అధ్యాయం నుండి 6వ అధ్యాయం వరకు ఉండేటువంటి 6 అధ్యాయాలని కర్మయోగాలు అని పిలుస్తారు. ఆ తర్వాత మధ్యలో ఉండేటువంటి 7వ అధ్యాయం నుండి 12వ అధ్యాయం అయినటువంటి భక్తి యోగము వరకు ఉండేటువంటి అధ్యాయాలని భక్తి షట్కాలు అని చెప్తారు. ఆ తర్వాత 13వ అధ్యాయం నుండి చివరి 18వ అధ్యాయం అయినటువంటి మోక్ష సన్యాస యోగం వరకు ఉండేటువంటి ఈ 6 అధ్యాయాలని జ్ఞాన యోగాలు అని పిలుస్తారు, జ్ఞాన షట్కాలు. సో మొత్తంగా భగవద్గీతలో 700 శ్లోకాలు ఉన్నాయండి. ఈ 18 అధ్యాయాలలోనూ కలిపి 700 శ్లోకాలు. అంటే ఈ శ్రీకృష్ణ ద్వైపాయనాలు అయినటువంటిగా పిలువబడేటువంటి వ్యాసుల వారి మహాభారత గ్రంథంలో ఆ శ్రీకృష్ణ అర్జునుల సంవాదంగా ఉండేటువంటి ఆ భగవద్గీతలో మొత్తము 700 శ్లోకాలు ఉన్నవి. ఆ 700 శ్లోకాలలో మొదట విచారణ, ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ఈ ధృతరాష్ట్రుడు చెప్పేటువంటిది ఒక శ్లోకం ఉంటుంది. ఆ తర్వాత ఆ ధృతరాష్ట్రుడు అడిగినటువంటి ప్రశ్నలకు
సమాధానం చెప్తూ అక్కడ జరుగుతున్నటువంటి విషయాలని చెప్పేటువంటి సంజయుడు 41 శ్లోకాలు చెప్తాడు. అంటే అక్కడ అర్జునుడికి కృష్ణుడికి మధ్య, అలాగే కురుక్షేత్రంలో ఏం జరుగుతుంది అనేటువంటి విషయాలని సంజయుడు ధృతరాష్ట్రుడికి వివరిస్తూ ఉంటుంటాడు. అలాగే ఇక వాస్తవంగా వీళ్ళు ఆ కృష్ణ భగవానుల వారికి అర్జునుడికి మధ్య జరిగినటువంటి సంవాదంలో అర్జునుడు తనకు కలిగినటువంటి సందేహాలు, తన యొక్క పరిస్థితులను వివరిస్తూ భగవాన్ వారిని వేడుకోవడం లాంటి శ్లోకాలు మొత్తం 84 శ్లోకాలు అర్జునుడు ద్వారా చెప్పబడినవండి. ఇక మొత్తంగా అధిక సంఖ్యలో శ్లోకాలు మనకి బోధనలు, భగవానుడి యొక్క బోధనలు, ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క బోధనలుగా ఉండేటువంటివి 574 శ్లోకాలు ఆ సాక్షాత్తు దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారి ద్వారా చెప్పబడినటువంటివి. సో కాబట్టి ఆ భగవంతుని నుండి చెప్పబడినటువంటి, కాబట్టి భగవద్గీతలోని ప్రతి శ్లోకము కూడా మహోన్నతమైనటువంటిది. సో ఆ భగవంతుడు చెప్పినటువంటి సాక్షాత్తు భగవంతుడి నుంచి, మామూలు సాధారణ కవులు రాసినటువంటివి కాదండి. సో సాక్షాత్తు ఆ భగవంతుడి ద్వారా పలికినటువంటి పలుకులే ఈ శ్లోకాలు. సో ఈ విధంగా 574 శ్లోకాలని ఆ కృష్ణ భగవానుల వారు చెప్పడం జరుగుతుంది. సో ఇవి ఈ 18 అధ్యాయాలను 3 విభాగాలు, కర్మయోగాలు, భక్తి యోగాలు, జ్ఞాన యోగాలు అనేటువంటి 6 అధ్యాయాలు. సో అలాగే 700 శ్లోకాల్లో ఇంతకుముందు చెప్పినట్లు ధృతరాష్ట్రుడు ఒక శ్లోకము. ఈ సంజయుడు అనేటువంటి ఆయన వ్యాస మహర్షి యొక్క శిష్యుడు. వ్యాసుడి యొక్క అనుగ్రహం ద్వారా అతడు సుదూర ప్రాంతాలలో, ఎందుకంటే ధృతరాష్ట్రుడు గుడ్డివాడు, అక్కడ ఏం జరుగుతుందో ఆ కురుక్షేత్రానికి వెళ్ళాడు ఆయన యుద్ధ భూమికి. కానీ అంతఃపురంలోనే ఉండి ఆ యుద్ధ భూమిలో ఏం జరుగుతుంది తెలుసుకోవాలి అనేటువంటి కుతూహలంతో తన వ్యక్తిగత కార్యదర్శి మరియు తనకు రథానికి సారథిగా ఉండేటువంటి ఆ సంజయుడిని అడుగుతాడు. సంజయుడికి ఆ వ్యాస మహర్షి అనుగ్రహం ద్వారా సుదూర ప్రాంతాలలో జరిగేటువంటి అంటే ఆ కురుక్షేత్రంలో జరిగేటువంటి ప్రతి విషయం, పగలైనా రాత్రైనా అక్కడ ఏం జరుగుతుంది అనేటువంటిది ప్రతిదీ కూడా తన హృదయం ద్వారా తెలుసుకొని కలిగేటువంటి అవకాశం ఆ వ్యాసుడు సంజయుడికి ఇస్తాడు. ఎందుకంటే ఇంతకుముందు చెప్పుకున్నాం మనం, ఆ కృష్ణ భగవానుల వారి యొక్క గురు శిష్య పరంపరలో ఉన్నటువంటి వాడు వ్యాసుడు. ఎందుకంటే కృష్ణ భగవానుల వారికి నేరుగా శిష్యుడు బ్రహ్మ శిష్యుడుగా ఉండేటువంటి వాడు, కుమారుడు శిష్యుడుగా ఉండేటువంటి వాడు మహర్షి నారద మహర్షికి డైరెక్ట్ గా శిష్యుడు వ్యాసుడు. సో కాబట్టి డైరెక్ట్ ఇక్కడ వ్యాసుడికి కృష్ణుడితో డైరెక్ట్ గా సంబంధం ఉంది. ఆ అనుగ్రహం ద్వారానే అతడు తన శిష్యుడికి ఆ విషయాలని తెలుసుకుని చెప్పగలిగేటువంటి మహత్వాన్ని ఆయనకి ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఈరోజు మనము చూడబోయేటువంటి, అంటే ఇస్కాన్ మంగళూరు ద్వారా మీకు అందిస్తున్నటువంటి ఈ 18 రోజులలో భగవద్గీత అనేటువంటి కార్యక్రమంలో సో మనం ఈరోజు వాస్తవానికి ఇప్పుడు మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము, దీనినే అర్జున విషాద యోగము. ఇక్కడ ఆ అర్జునుడు అక్కడ ఇంతకుముందు చెప్పినట్లుగా పరిచయంలో ఆ కురుక్షేత్ర రణరంగంలో సైనికులు అక్కడ ఉండేటువంటి వారందరినీ చూసిన తర్వాత తన మనసులో కలిగినటువంటి విషాద భావం, సంసార సాగరం అని అంటారు. సో ఆ విధంగా కలిగినటువంటి ఆ విషాద భావనను ఈ అధ్యాయంలో తెలియజేస్తున్నాము. సో ముఖ్యంగా ఈ అధ్యాయంలో మనకి, అంటే ఇది భగవద్గీత యొక్క ప్రారంభంగా ఉంటుంది, ఇది ప్రారంభ పీఠికగా ఉంటుంది. ఎందుకంటే ఈ అధ్యాయంలో కృష్ణ భగవానుల వారి యొక్క బోధనలు ఏవి ఉండవు. సో ప్రారంభం, ఈ భగవద్గీత ప్రారంభికగా ఇది ఉంటుంది. ఎందుకంటే ఇక్కడ కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలన, సైనిక వర్ణన, ఎవరెవరు ఉన్నారు, ఏం జరుగుతుంది అనేటువంటి అంశాల యొక్క పరిశీలనమే ఉంటుంది. ఆ పరిశీలన అర్జునుడు అక్కడ చూసి ఆయన యొక్క హృదయంలో కలిగినటువంటి ఆ భావన, విషాద భావన ఆయన కలిగేటువంటిది. తద్వారా యుద్ధం చెయ్యనంటాడు. 2వ అధ్యాయంలో వాస్తవంగా భగవద్గీత ఆ కృష్ణుడు భగవానుల వారి యొక్క బోధనలు ప్రారంభం అవుతాయండి. హరే కృష్ణ. సో ఇక ఈ విధంగా ఈ మొదటి అధ్యాయము, దీనికి పేరు చెప్తున్నాము కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము. దీనికే మరొక పేరు అర్జున విషాద యోగము.
సో ఈ అధ్యాయంలోని ఈ ప్రథమ అధ్యాయం, భగవద్గీతలోని ప్రథమ అధ్యాయంలోని మొదటి శ్లోకము ఇంతకుముందే చెప్పాను. మనకి ఆ కురుక్షేత్ర రణరంగంలో జరుగుతుండేటువంటి విషయాలను తెలుసుకోవాలి. ఎందుకంటే యుద్ధము అనివార్యమైనటువంటి పరిస్థితులలో అటు ధృతరాష్ట్రుని యొక్క కుమారులు ఆ ఈ ఈ భూమండలంలో ఉండేటువంటి రాజులు, మిగిలిన రాజులందరూ కూడా కొంతమంది ఏమో కౌరవుల వైపు, మరికొందరు వైపు పాండవుల వైపు ఆ యుద్ధంలో పాల్గొనడం జరుగుతుంది. సో కనుక ఆ కురుక్షేత్రము అనేటువంటి ప్రదేశంలో యుద్ధానికి సన్నద్ధమై ఉండేటువంటి వారి అక్కడ ఏం జరుగుతుంది అనేటువంటిది తెలుసుకోవాలనేటువంటి ఒక తపనతో ఆ ధృతరాష్ట్రుడు తన వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడిని అడుగుతూ ఉన్నాడు. సో ఇక్కడ ధృతరాష్ట్రుడు ఇలా అంటున్నాడు, మొదటి శ్లోకం, ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవచైవ కిమకుర్వత సంజయ. సో ఆ ధృతరాష్ట్రుడు ఉవాచ అంటే పలకడం. ఆ ధృతరాష్ట్రుడు ఇట్లు అడుగుతూ ఉన్నాడు లేదా పలుకుతూ ఉన్నాడు, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రమునందు నా తనయులు మరియు పాండురాజు తనయులు యుద్ధము చేయగోరు వారై సమకూడిన పిమ్మట ఏమి చేసిరి? సో ఆ యుద్ధం అనివార్యమైన తర్వాత భూమండలంలో ఉండేటువంటి రాజులు వారందరూ కూడా రెండు పక్షాలలో ఉన్నటువంటి సమయంలో వారందరూ కూడా ఆ ప్రదేశంలో యుద్ధం చేయడానికి సన్నద్ధమై ఉన్నారు, సమావేశమై ఉన్నారు. ఎవరు? ఆ ధృతరాష్ట్రుడి యొక్క కుమారులు అయినటువంటి దుర్యోధన, దుశ్శాసనులు, ఆయన వైపు ఉన్నటువంటి భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు మొదలైనటువంటి వారందరూ కూడా అటు కౌరవుల వైపును, మిగిలిన వారు పాండవుల వైపు కొంతమంది, వారందరూ అక్కడ ఆ కురుక్షేత్రము అనేటువంటి ప్రదేశంలో యుద్ధానికి సమావేశమైన తర్వాత ఏం చేస్తున్నారు చూడండి. ఇక్కడ యుద్ధం చేయడానికి అక్కడ సమావేశమైనటువంటి వారు ఏం చేస్తారు అంటే, ఇక్కడ ఆ ధృతరాష్ట్రుడికి వారి తన యొక్క కుమారుల యొక్క విధి ఏ విధంగా ఉంది తెలుసుకోవాలి అనేటువంటి ఒక భావన. అలాగే అంతకు ముందు కూడా ఆయనకి తెలుసు, అటు పాండవుల వైపు సాక్షాత్తు ఆ దేవదేవుడైనటువంటి భగవంతుడు కృష్ణ భగవానుల వారు ఉన్నారు అని. అయినా కూడా తన వైపు, తన కుమారుల వైపు ఆ భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు వంటి గొప్పవారు ఉన్నారు. వారి వలన తన కుమారులకు ఏమైనా విజయ అవకాశం ఉంటుందేమో అనేటువంటి భావనతోనూ, అలాగే ఇంకా ఇక్కడ ముఖ్యమైనటువంటిది ఏంటంటే, ఆ కురుక్షేత్రం అనేటువంటి ప్రదేశము చాలా ప్రాముఖ్యత కలిగినటువంటి ప్రదేశం అని చెప్తారు. ఆ కురు వంశస్థులు, వీళ్ళ వంశంలోనే, ఆ భరత వంశంలోనేటువంటి కురు అనేటువంటి ఆయన అక్కడ ఆ యజ్ఞం చేసినటువంటి ప్రదేశం అని చెప్తారు. సో కనుకనే దాన్ని కురుక్షేత్రం అనేటువంటి ప్రదేశము. ఆ ప్రదేశంలో పూర్వకాలంలో దేవతలు వంటి వారు కూడా వచ్చి అక్కడ తపస్సులు చేసేవారట. అటువంటి పవిత్రమైనటువంటి స్థలం, అందుకే ధర్మక్షేత్రం అంటున్నారు అది. సో ఆ ధర్మక్షేత్రంలోకి వెళ్ళినట్లయితే ఆ స్థల ప్రభావం వల్ల దుర్మార్గులు కూడా మంచిగా మారేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. అటువంటి సమయంలో తన పుత్రులు ఏమైనా సంధి చేసుకోవడానికి ఒప్పుకున్నారా అనేటువంటి భావన, సంధి చేసుకోవడం అనేది కూడా తనకి ఇష్టం లేదు. సో ఆ భావనతో కూడా ఆ విధంగా అడిగి ఉండవచ్చు. కాబట్టి ఏం చేస్తున్నారు? యుద్ధం జరుగుతుందా? సంధి చేసుకున్నారా? మరి అటువైపు ఏమో భగవంతుడు, సాక్షాత్తు భగవంతుడే ఉన్నాడు పాండవుల వైపు. సో ఆ విధమైనటువంటి సందేహాలతో, ఆతృతతో ఆ ధృతరాష్ట్రుడు ఈ విధంగా తన కార్యదర్శిని అడగడం జరిగింది. దానికి ఆ సంజయుడు అక్కడ జరుగుతున్నట్టు ఇంతకుముందే చెప్పుకున్నాం, సంజయుడికి వరం ఉంది ఆ వ్యాస మహర్షి ద్వారా. సో ఇక్కడ అంతఃపురంలో ఉండే ఆ కురుక్షేత్రంలో ఏం జరుగుతుందో చెప్పగలిగేటువంటి అర్హత అతనికి ఉన్నది. సో అది చేస్తున్నాడు ఇక్కడ. సో ఇక ఆ సంజయుడు చెప్తున్నాడు సమాధానం, ధృతరాష్ట్రుడు అడిగినటువంటి దానికి సమాధానంగా ఆ సంజయుడు చెప్తున్నారు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు
ఆ ధృతరాష్ట్రుడికి ఈ విధంగా సమాధానం చెప్తున్నాడట. ఏమని? "ఓ రాజా" అంటే ధృతరాష్ట్రుడిని రాజా అని పిలుస్తున్నాడు సంజయుడు. "ఓ రాజా, పాండు తనయులచే వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును గాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడు చెంతకు చేరి ఈ క్రింది విధంగా పలికెను." సో అక్కడ ఆ సైన్యాల్లో వారి వైపు వచ్చినటువంటి వారందరినీ అక్కడ పాండవులు అక్కడ వారి యొక్క సైన్యాన్ని అంతా కూడా యుద్ధానికి ఒక వ్యూహాత్మకంగా ఏర్పాటు చేసుకున్నారు. దానిని చూసినటువంటి ఈ దుర్యోధనుడు తన గురువైనటువంటి ఇటు పాండవులకు కౌరవులకు గురువుగా ఉండేటువంటి చిన్నప్పటి నుంచి విద్యలు నేర్పినటువంటి ఆ ద్రోణాచార్యుడు దుర్యోధనుడి వైపు యుద్ధంలో ఉన్నాడు. సో కాబట్టి ఆ సమయంలో అప్పుడు ఆ దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరకు వెళ్ళి ఈ విధంగా అంటున్నాడయ్యా నీ కుమారుడు అని చెప్తున్నాడు. ఏమంటున్నాడంటే ఇక్కడ ఆయన పశ్యైతాం పాండుపుత్రానాం ఆచార్య మహతిం చమూం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేన ధీమత. సో ఆ దుర్యోధనుడు తన గురువైనటువంటి ఆ ద్రోణాచార్యుడితో ఈ విధంగా అంటున్నాడట, ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము. సో ఇక్కడ ఈ దుర్యోధనుడు తన గురువు దగ్గరికి వెళ్ళి అంటున్నాడు, మీ ప్రియ శిష్యుడైన ద్రుపద పుత్రుడి చేత, అంటే ఆ పాండవుల మామైనటువంటి ఆ ద్రౌపది యొక్క తండ్రి యొక్క కుమారుడు ఆయన అంటే ఆ దృష్టద్యుమ్నుడు అని అంటారు. ఆ దృష్టద్యుమ్నుడు పాండవుల సైన్యానికి సైన్యాధ్యక్షుడుగా ఉండి ఆ సైన్యాన్ని ఒక వ్యూహాత్మకంగా ఏర్పాటు చేయడం జరిగింది అట. ఆ విధంగా ఏర్పాటు చేసినటువంటి దాని గురించి ఆ దుర్యోధనుడు తన గురువు ద్రోణాచార్యులతో అంటున్నాడు. ఎందుకంటే ఇక్కడ ఆ విధంగా చెప్పి మీ ప్రియ శిష్యుడు ద్రుపద పుత్రుడి చేత అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము అనడంలో ఇక్కడ ఆ దుర్యోధనుడి యొక్క కొంత వక్రబుద్ధి కూడా ఉంది అని చెప్తారు. ఏంటంటే ఈ దృష్టద్యుమ్నుడు అంటే ద్రుపదుని యొక్క పుత్రుడు ఆ ద్రోణాచార్యుడిని సంహరించడానికి వరం ద్వారా వచ్చినటువంటి వాడు. అయితే అంటే ద్రుపదుడికి ద్రోణాచార్యుడికి కొంత వైరం వచ్చి అప్పుడు ఆ ద్రుపదుడు వరం ద్వారా దృష్టద్యుమ్నుడు అనేటువంటి బాలుడిని వరంలో పొందుతాడు. ఆ బాలుడు ద్వారా ద్రోణాచార్యుడిని సంహరించాలి అని. వారికి వచ్చినటువంటి మొదటగా వారిద్దరు స్నేహితులు, ఆ తర్వాత ఏదో గొడవలో వాళ్ళకి వచ్చి ఆ ద్రోణాచార్యుడిని సంహరించడానికి ఈ దృష్టద్యుమ్నుడు అనేటువంటి ఒక కుమారుడిని వరంగా పొందుతాడు. అయితే ఆ దృష్టద్యుమ్నుడిని విద్యలు నేర్చుకోవడానికి ద్రోణాచార్యుడి దగ్గరికే పంపుతాడు మళ్ళీ. అప్పుడు ఆ ద్రోణాచార్యుడు ఆ దృష్టద్యుమ్నుడు తనను చంపడానికి పుట్టినటువంటి బాలుడే, అంటే వరం వచ్చినటువంటి బాలుడే అని తెలిసినప్పటికీ కూడా ఒక గురువుగా, ఒక ప్రామాణికమైనటువంటి గురువుగా తన దగ్గరికి విద్యలో అర్థించడానికి వచ్చినటువంటి ఆ శిష్యుడికి తన దగ్గర ఉన్నటువంటి తనకు తెలిసినటువంటి విద్యలన్నీ కూడా నేర్పించాడు. సో ఆ విధంగా వెటకారంగా అంటున్నాడు, నిన్ను చంపడానికి పుట్టినటువంటి వాడని తెలిసినటువంటి వాడికి నీవు విద్యలు నేర్పావే, అటువంటి నీ ప్రియ శిష్యుడు ఈరోజు నీకు వ్యతిరేకంగా ఆ పాండవుల యొక్క సైన్యంలో ఉండి ఆ పాండవుల సైన్యాన్ని ఎంత వ్యూహాత్మకంగా తయారు చేశాడో చూడవయ్యా అంటున్నాడట. సో ఇంకా ఆయనతో అంటూ ఆ సైన్య యొక్క పరిశీలన చెప్తూ ఉన్నాడు ఆయన. ఆ దుర్యోధనుడు తన గురువుతో చెప్తున్నాడు, అత్ర శూరా మహేశ్వాస భీమార్జున సమాయుధి విరాట ద్రుపద మహారథ. సో ఈ
హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇప్పుడు వాయిస్ వస్తుందా మాతాజీ? ఇప్పుడు వస్తుంది ప్రభుజీ. ఓకే, హరే కృష్ణ అండి. సారీ ఫర్ ద డిస్టర్బెన్స్, ఏదో టెక్నికల్ ప్రాబ్లం. ఎక్కడి వరకు వినిపించింది మాతాజీ? మూడో అత్ర సూర చెప్తున్నారు కదా ప్రభుజీ, అక్కడ వరకు వచ్చిందా? ఓకే, అక్కడ వరకు వచ్చింది. శ్రీదేవి మాతాజీ. ఓకే, ఇక్కడ వరకేనా మాతాజీ? అక్కడ వరకే వచ్చింది ప్రభుజీ. ఓకే, ఫుల్ స్క్రీన్ అయింది కదా మాతాజీ? ఇప్పుడు ఫుల్ స్క్రీన్ రాలేదు ప్రభుజీ, ఇంకా రాలేదు. ఇప్పుడు చిన్న స్క్రీన్ వస్తుంది. ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ. ఇప్పుడు వస్తుందా మాతాజీ? వస్తుంది ప్రభుజీ, ఇప్పుడు వచ్చింది అండి అందరికి ఒకసారి. ఓకే, సో దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యులతో పాండవుల యొక్క సైన్యాన్ని వర్ణిస్తూ చెప్తున్నాడు. ఆ పాండవుల సైన్యమందు భీమార్జునులతో సమానంగా యుద్ధం చేయగలిగేటువంటి శూరులైన ధనుర్ధరులు పెక్కుమంది ఉన్నారు. అటువంటి వారిలో యుయుధానుడు, విరాటుడు, ద్రుపదుడు వారు మహాయోధులు ఉన్నారు గురువర్య అంటూ హరే కృష్ణ. శ్రీదేవి మాతాజీ. ఓకే ఓకే, సో ఇంకా ఒకసారి స్పాట్ లైట్ చేయండి మాతాజీ నాది. ఓకే ఓకే ప్రభుజీ. హరే కృష్ణ. సో ఇంకా ఆయన చెప్తున్నారమ్మా. సో ఆ దృష్టకేతువు, చేకితాను, కాశీరాజు, పురజిత్తుడు, కుంతిభోజుడు, శైబ్యుడు వంటి శూరులైనటువంటి మహాయోధులు కూడా ఆ పాండవుల సైన్యం వైపు ఉన్నారు అంటూ చెప్తున్నాడు. ఇంకా అంటున్నాడు ఆయన, యుధామన్యుచ్చ విక్రాంత ఉత్తమౌజాచ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాచ్చ సర్వ ఏవ మహారత. సో ఇంకా చెప్తున్నాడు, పరాక్రమవంతుడైనటువంటి యుధామన్యుడు, శక్తిశాలి అయినటువంటి ఉత్తమౌజుడు, సుభద్రాతనయుడైనటువంటి అభిమన్యుడు, ఆ ద్రౌపది కుమారులైనటువంటి ఉప పాండవులు 5 ఆ ఉప పాండవులు, వీరందరూ కూడా ఆ పాండవుల సైన్యమందు ఉన్నారు. ఆ వీరందరూ కూడా వీరులే, మహారథులే ఉన్నారు అంటూ ఆ పాండవుల సైన్యాన్ని గురించి ఇప్పటి వరకు ఆయన చెప్పారు. ఇక ఆ విధంగా పాండవుల సైన్యాన్ని గురించి తన గురువు గారి అయినటువంటి ఆ ద్రోణాచార్యులకి చెప్పిన తర్వాత ఇక ఆ దుర్యోధనుడు తన సైన్యము గురించి తన గురువు గారికి చెప్తూ ఉన్నాడు, పరిచయం చేస్తున్నాడు. అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, ఓ గురువర్య, నా సేనా బలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటువంటి నాయకులను గురించి మీ కొరకై నేను తెలియజేసేదను అంటూ ఆ దుర్యోధనుడు వైపు ఉన్నటువంటి ఆ సైన్యాన్ని గురించి కూడా ఆయన తెలియజేస్తున్నాడు, చెప్తున్నాడు. భవాన్ భీష్మచ్చ కర్ణచ్చ కృపచ్చ సమితిం జయః అశ్వత్థామా వికర్ణచ్చ సౌమదత్తిస్తతైవ చ. సో యుద్ధంలో ఎల్లప్పుడూ విజయం సాధించేటువంటి మీరు, అంటే తన గురువైనటువంటి ద్రోణాచార్యులతో చెప్తున్నారు, పూజ్యులైనటువంటి మీరున్నారు నా వైపు, అలాగే పితామహుడైనటువంటి భీష్ముడున్నాడు, నా స్నేహితుడైనటువంటి కర్ణుడున్నాడు, కృపుడున్నాడు, అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైనటువంటి భూరిశ్రవుడు వంటి వారు మన సైన్యంలో ఉన్నారు, నాయకులున్నారు, మహానాయకులున్నారు అంటూ ఆయన యొక్క సైన్యాన్ని గురించి కూడా తన గురువుకి పరిచయం చేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, అన్యే చ బహవ శూరా మదర్తే త్యక్త జీవితాః నానా శస్త్ర ప్రహరణాః సర్వే యుద్ధ విశారదాః.
నా కొరకు తమ జీవితాలను త్యాగం చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకా పలువురు కలరు. వారందరూ పలు విధములైన ఆయుధములను దాల్చిన వారు మరియు యుద్ధ నిపుణతను కలిగి ఉన్నటువంటి వారు. సో ఆ విధంగా ఆ మహానాయకుల గురించి చెప్పిన తర్వాత, మహావీరుల గురించి చెప్పిన తర్వాత ఆయన ఇంకా చెప్తున్నాడు. సో ఇక్కడ దుర్యోధనుడు ఎలాంటి స్వలాభంతో ఉన్నాడు చూడండి. తన కొరకు ఆయన చెప్తున్నాడు ఇక్కడ, నా కొరకు తమ జీవితాలను త్యాగం చేయడానికంటే యుద్ధంలో మరణించడానికి కూడా సిద్ధపడి ఉన్నటువంటి వీరులు ఎంతో మంది ఉన్నారు. వారందరూ కూడా వివిధ ఆయుధాలను దాల్చి ఆ ఆయుధ విద్యలలో వారు నిపుణతను కలిగి ఉన్నటువంటి వారు ఎందరో నా కొరకు ప్రాణాలు అర్పించడానికి సిద్ధంగా ఉన్నారు అని చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. సో ఇంకా ఆయన చెప్తున్నాడు, మన సైన్య బలము లెక్కింపలేనిదిగా ఉన్నది మరియు మనము పితామహుడైనటువంటి భీష్మునిచే సంపూర్ణంగా రక్షింపబడుతున్నాము. కానీ భీమునిచే జాగృతతో రక్షింపబడుతున్నటువంటి పాండవ సైన్యము పరిమితంగా ఉన్నది అని చెప్తున్నాడు. సో మొత్తంగా ఈ కురుక్షేత్ర రణరంగంలో 18 అక్షౌహిణుల సైన్యము యుద్ధంలో పాల్గొన్నది అని చెప్తారు. అందులో 11 అక్షౌహిణుల సైన్యమేమో కౌరవుల వైపును, 7 అక్షౌహిణుల సైన్యము పాండవుల వైపు. అంటే 4 అక్షౌహిణులు తక్కువగా ఉన్నది పాండవుల వైపు. సో అందుకే అంటున్నాడు, మన సైన్యము అపరిమితంగా ఉన్నది, అందున మన వైపు భీష్మ పితామహులు ఉన్నారు. ఆ భీష్మ పితామహుడి చేత మనం అంతా రక్షింపబడుతూ ఉన్నాము. అలాగే పాండవుల వైపేమో ఆ భీముడి చేత ఆ సైన్యం అంతా రక్షింపబడుతుంది అని చెప్తున్నాడు. సో ఆ భీముడి చేత రక్షింపబడుతూ ఉన్నటువంటి ఆ సైన్యము పరిమితంగా ఉన్నది, అంటే తక్కువగా ఉంది వీరికంటే. అదే విషయాన్ని ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, అయనేషు చ సర్వేషు యథా భాగమవస్థితాః భీష్మమేవాభిరక్షంతు భవంత సర్వ ఏవ హి. కావున కౌరవ సేనా నాయకులందరికీ మీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారము అందింపవలసిందని నేను పిలుపునిస్తున్నాను. ఎందుకంటే కౌరవుల వైపు దుర్యోధనుడే రాజుగా ఉన్నాడు ఉండి, అందుకని ఆయన తన యొక్క అధికారాన్ని చెప్తూ, మీరందరూ కూడా నా వైపు ఉన్నటువంటి మీరందరూ కూడా, ఈ నాయకులందరూ కూడా మీ యొక్క స్థానాలలో ఉండి ఆ భీష్మ పితామహుడికి పూర్తి సహకారం అందించాలని నేనందరికీ పిలుపునిస్తున్నానయ్యా అంటూ ఆ సైన్యాన్ని ఉద్దేశించి ఆ దుర్యోధనుడు చెప్పడం జరిగింది అని చెప్తున్నారు. ఇక ఆ విధంగా మాట్లాడిన తర్వాత ఆ సైన్య గురించి పరిశీలించి చెప్పిన తర్వాత ఆ దుర్యోధనుడి యొక్క మాటలు విన్నటువంటి ఆ భీష్మ పితామహుడు, అంటే ఆ కురు వంశంలో వృద్ధుడుగాను మహా యోధుడుగా ఉండేటువంటి ఆయన తన మనుమడైనటువంటి ఆ దుర్యోధనుడికి సంతోషం కలిగేలాగా తన యొక్క శంఖాన్ని పూరించాడట. ఈ విధంగా చెప్తున్నారు, తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచ్చై శంఖం దద్మౌ ప్రతాపవాన్. సో అప్పుడు ఆ విధంగా దుర్యోధనుడు తన గురువు గారితో సైన్యాన్ని గురించి వివరించిన తర్వాత ఆ కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు అయినటువంటి భీష్ముడు ఆ దుర్యోధనుడికి సంతోషం కలిగేలా సింహ గర్జన లాంటి ధ్వని కలుగునట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట ఆ భీష్ముడు. ఎందుకంటే యుద్ధ ప్రారంభంలో యుద్ధానికి మేము సన్నద్ధంగా ఉన్నాము, మేము రెడీ అని చెప్పడానికి యుద్ధ శంఖాలను పూరించేవారు. సో అప్పుడు ఈ యుద్ధంలో, ఈ మహాభారత యుద్ధంలో మొదటిగా ఆ భీష్మ పితామహులు శంఖాన్ని పూరించారు అని చెప్తున్నారు. ఎప్పుడైతే భీష్ముడు ఆ శంఖాలను పూరించారో వెంటనే
ఆ కౌరవుల వైపు పిమ్మట శంఖాలు, వివిధములైనటువంటి వాద్యములు, బేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడినాయట. ఆ కౌరవుల వైపు ఎప్పుడైతే భీష్ముడిని మేము యుద్ధానికి రెడీ అని ఆయన శంఖాన్ని పూరించాడో, మిగిలిన వారందరూ కూడా, అక్కడ ఉన్నటువంటి వారందరూ కూడా వారి వారి యొక్క శంఖాలని, వాద్యాలను, బేరులను, శృంగాలు అన్నింటినీ కూడా ఒక్కసారిగా మ్రోగించడం జరిగిందట. ఆ మోగినటువంటి సంఘటిత ధ్వని మిక్కిలి భీకరంగా ఉందయ్యా అంటూ సంజయుడు ఈ విషయాలన్నీ కూడా ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఎప్పుడైతే కౌరవుల వైపు నుండి ఆ విధంగా శంఖనాదాలు పూరించారో, ఇటు పాండవుల వైపు గురించి చెప్తూ ఉన్నారు. తత శ్వేతైరహైర్యుక్తే మహతి శ్యాం దత్నే స్థితౌ మాధవ పాండవ చైవ దివ్యౌ శంకౌ ప్రదద్మతు. సో అప్పుడు పాండవుల వైపు నుండి తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్న కృష్ణుడు మరియు పాండు కుమారుడైనటువంటి అర్జునుడు కూడా తమ యొక్క దివ్య శంఖాలను పూరించారయ్యా ధృతరాష్ట్ర రాజా అంటూ సంజయుడు అక్కడ జరుగుతున్నటువంటి విషయాలను చెప్తున్నారు. ఎప్పుడైతే కౌరవుల వైపు నుండి శంఖనాదాలు పూరించబడ్డాయో, ఇటు పాండవుల వైపు నుంచి ఆ రథంలో తెల్లని గుర్రాలతో కూడి ఉన్నటువంటి మహారథంలో ఉన్నటువంటి ఆ కృష్ణ భగవానులు అలాగే అర్జునుడు వారి యొక్క దివ్యమైనటువంటి శంఖాలను పూరించారట. పాంచజన్యం హృషీకేశో దేవదత్తం ధనంజయ పౌండ్రం దద్మౌ మహాశంకం భీమ కర్మ రుకోదర. సో ఇంకా చెప్తున్నారు ఆయన, ఆ హృషీకేశుడు పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించాడు. ఇక్కడ ఋషికేశుడు అంటే ఆ కృష్ణ భగవానుల వారు, ఆ ఇంద్రియాలన్నిటిని కూడా ఆధీనంలో ఉంచుకోగలిగినటువంటి వారు. సో అటువంటి ఆ భగవంతుడు పాంచజన్యము అనేటువంటి శంఖాన్ని పూరించాడట. అర్జునుడు దేవదత్తాన్ని పూరించాడు అని చెప్తున్నారు. అలాగే భీముడు అందరం మనకు తెలిసినటువంటి గొప్పగా భుజించేవాడు, అత్యంత కష్టమైనటువంటి పనులు చేయనటువంటి ఆ భీముడు పౌండ్రము అనేటువంటి బ్రహ్మాండమైనటువంటి శంఖాన్ని పూరించాడట. సో ఇంకా చెప్తున్నాడు, ఇంకా ఓ రాజా, కుంతీపుత్రుడైనటువంటి యుధిష్ఠరుడు అంటే ధర్మరాజు అనంత విజయం అనేటువంటి తన శంఖాన్ని పూరించగా, నకులుడు సుఘోషమనడి శంఖాన్ని పూరించాడు. సహదేవుడు మణిపుష్పకం అనేటువంటి శంఖాన్ని పూరించి, గొప్ప విలుకాడైనటువంటి కాశీరాజు, పాండవుల వైపు యుద్ధం చేసేటువంటి వారిలో గొప్ప విలుకాడైనటువంటి ఆ కాశీరాజు, అలాగే యోధుడైనటువంటి శిఖండి, ఆ దృష్టద్యుమ్నుడు, విరాటుడు, జయంపర అనేటువంటి అంటే ఇక ఆయన్ని ఎవరు కూడా జయించలేనటువంటి వాడైనటువంటి ఆ సాత్యకి, అలాగే ద్రుపదుడు, ద్రౌపది తనయులు ఆ ఉప పాండవులు, అలాగే గొప్ప బాహువులు కలిగినటువంటి సుభద్రా తనయుడు అంటే అభిమన్యుడు, మున్నగు వీరులందరూ కూడా వారి వారి యొక్క శంఖాలని పూరించారయ్యా అంటూ చెప్తున్నాడు అక్కడ జరిగినటువంటి విషయాన్ని చెప్పి. ఇంకా చెప్తున్నాడు ఆయన, ఆ విధంగా పాండవుల వైపు నుంచి వచ్చినటువంటి ఆ వివిధ శంఖముల యొక్క ధ్వని అతి భీకరమయ్యను. ఆ ధ్వని, ఆ శంఖాల పాండవుల వైపు నుండి ఆ శంఖముల నుండి ధ్వని అతి భీకరమైంది. అది ఎలా ఉంది అంటే, ఆ భూమి ఆకాశాలను రెండింటినీ కంపించుచు అది ధృతరాష్ట్ర తనయుల అంటే నీ కుమారుల యొక్క హృదయాలను బద్దలు చేసిందయ్యా. అంతటి భీకరమైనటువంటి శబ్దాలు ఆ పాండవుల వైపు నుండి వచ్చింది అని ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నాడు ఆయన, ఓ రాజా, అప్పుడు పాండుసుతుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్న రథంలో గాంధీవము ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న ఆ దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. సో ఎప్పుడైతే ఇరు సైన్యాల నుండి యుద్ధానికి సన్నద్ధము అని చెప్పి శంఖనాదాలను పూరించారో, ఆ పూరించినటువంటి సమయంలో అర్జునుడి యొక్క రథాన్ని గురించి వర్ణిస్తున్నాడు. ఇక్కడ అర్జునుడు యొక్క రథం పైన హనుమంతుడిని, ఆ హనుమాన్ని చిహ్నంగా ఉండేటువంటి రథంలో గాంధీవము, అర్జునుడి యొక్క రథం గాంధీవాన్ని ఎత్తిపట్టుకొని ఆ యుద్ధ సన్నద్ధులైనటువంటి ఎదురుగా ఉండేటువంటి ఎదుటిపక్షం వారందరినీ చూసి ఆ కృష్ణ భగవానుల వారితో అర్జునుడు ఈ విధంగా అన్నాడయ్యా అంటూ చెప్తూ ఉన్నాడు. సో ఇక్కడ ముఖ్యంగా అర్జునుడి వైపు విజయ సంకేతకాలుగా
చెప్పబడేటువంటివి ఆయన జెండాపై ఉన్నటువంటి ఆ హనుమంతుడు చిహ్నంగా కలిగి ఉండడము. ఎందుకంటే హనుమంతుడు ఆ త్రేతాయుగంలో శ్రీరామచంద్రుడికి సహకరించి ఎంతో యుద్ధంలో విజయాన్ని చేకూర్చినటువంటి వాడు. అలాగే ఆ అర్జునుడు ఉపయోగించేటువంటి రథం ఇంతకుముందే చెప్పాం, తెల్లని గుర్రాలతో కూడి ఉన్నటువంటి రథం, ఆ అగ్నిదేవుడు బహుమతిగా ఇచ్చినటువంటి రథం. అలాగే అర్జునుడి వైపు కృష్ణ భగవానులు వారు ఉన్నారు. కృష్ణుడు ఎక్కడ ఉంటే ఆయన యొక్క సతి అయినటువంటి లక్ష్మీదేవి అటువైపే ఉంటుంది. అంటే విజయం, సిరి సంపదలు అటువైపే ఉంటాయి. అలాగే స్థల ప్రభావం కూడా, ధర్మక్షేత్రంలో యుద్ధం జరుగుతుంది. అలాగే కౌరవుల యొక్క హృదయాలు బద్దలయ్యాయని చెప్తున్నారు, అంటే వారు భయపడిపోయినట్లుగా చెప్తున్నారు. అలాగే ఈ పాండవుల వైపు నుంచి కృష్ణుడు, అర్జునుడు, భీముడు, ధర్మరాజు మొదలైన వారు ఊదినటువంటి ఆ శంఖాలు కూడా దివ్యమైనటువంటి శంఖాలు. ఇవన్నీ కూడా పాండవులకు విజయ సంకేతాలుగా సూచించబడినవి అని చెప్తారు. ఇక ఆ విధంగా సంజయుడు ఇప్పటి వరకు ధృతరాష్ట్రుడితో చెప్పారు. ఇప్పుడు నేరుగా అర్జునుడు అంటే చెప్పినటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు ఈ భగవద్గీత. మొదటిగా అర్జునుడు ఈ విధంగా మాట్లాడుతూ, అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధు కామానవస్థితాన్ కర్మయ సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. సో అర్జునుడు ఈ విధంగా పలుకుతున్నాడట. ఓ అచ్యుత అంటే ఎప్పటికీ ఉండేటువంటి చ్యుతి లేనటువంటి వాడు, నాశనరహితుడైనటువంటి ఆ భగవంతుడు కృష్ణ భగవానుల వారు. సో శ్రీకృష్ణ భగవాను ఈ విధంగా ఓ అచ్యుత అంటూ సంబోధిస్తున్నాడు అర్జునుడు. నా రథమును 2 సైన్యాల మధ్యలో నిలుపుము, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేనెవరెవరితో యుద్ధం చేయవలసి ఉన్నదో సూచు అవకాశము నాకు కలుగుతుంది. ఎందుకంటే యుద్ధం చేయాలి, ఎదుటివారితో యుద్ధం చేయాలంటే అక్కడ ఎవరెవరు ఉన్నారు, వారు ఎటువంటి యుద్ధ నైపుణ్యం కలిగిన వారు చూడాలి ముందుగా. సో దాన్ని అంచనా వేయడానికి మొదటగా అర్జునుడు తన రథసారథిగా ఉండేటువంటి కృష్ణ భగవానుల వారితో అంటున్నాడట. అర్జునుడు, నా రథాన్ని 2 సైన్యాల మధ్యలో నిలుపవయ్యా, తద్వారా ఈ రణరంగంలో, ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూడడానికి నాకు అవకాశం కలుగుతుంది. తద్వారా నేను యుద్ధ వ్యూహాన్ని ఏర్పరచుకోవచ్చు అనేటువంటి ఒక భావనతో అడిగారు అని చెప్పుకోవచ్చు. సో మళ్ళా సంజయుడు మాట్లాడుతున్నాడు ధృతరాష్ట్రుడితో. సంజయ ఉవాచ ఏవ ముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సో సంజయుడు అంటున్నాడు, ఓ భరతవంశీయుడా, ఎందుకంటే ధృతరాష్ట్రుడు కూడా భరతవంశానికి చెందినటువంటి వాడే కదా. సో ఇక్కడ భరతవంశీయుడా అనేటువంటిది ధృతరాష్ట్రుడిని సంబోధిస్తున్నాడు సంజయుడు. ఓ భరతవంశీయుడా, అర్జునుచే ఆ విధంగా సంబోధించబడినటువంటి వాడై, అంటే అచ్యుత అని సంబోధించబడినటువంటి ఆ శ్రీకృష్ణ భగవానుడు ఉత్తమమైన రథమును ఇరుపక్షపు సేనల నడుమ నిలిపాడు. ఎందుకంటే ఆ అగ్నిదేవుడు బహుమానంగా ఇచ్చినటువంటి రథము అది. ఆ రథాన్ని ఆ ఇరు సైన్యాల మధ్యలో, ఇటు కౌరవులు పాండవుల యొక్క సైన్యాలకు మధ్యలో నిలిపాడు ఆ అర్జునుడి యొక్క కోరిక మేరకు అని చెప్తున్నారు. సో ఇంకా ఆయన ముఖ్యంగా చెప్తున్నాడు ఇక్కడ, భీష్మ ద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున శ్రీకృష్ణుడు, అంటే ఆ రథాన్ని 2 సైన్యాల మధ్యలో ఉంచి, ముఖ్యంగా భీష్ముడు, ఆ ద్రోణుడు, ఎందుకంటే భీష్ముడు వారి యొక్క పితామహుడు, ద్రోణుడు వారి యొక్క గురువు గారు. అలాగే ఇతర ముఖ్యమైనటువంటి రాజుల ఆ సమక్షంలో ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటున్నాడట, ఓ పార్థ, అంటే కుంతి తనయుడు కనుక పార్థ అని పిలవడం జరుగుతుంది. ఇచ్చట కూడి ఉన్నటువంటి కురు వంశీయులందరినీ గాంచుము అని పలికాడట. కృష్ణ భగవానుల వారు అన్నాడట మాట. సంజయుడు చెప్తున్నాడు, ఓ అర్జున,
నీవు నీ రథాన్ని 2 సైన్యాల మధ్యలోకి తీసుకురమ్మన్నావు, నేను తీసుకొచ్చాను. ముఖ్యంగా ఆ భీష్ముడు, ద్రోణుడు, ఇతర భూపాలకులు ఉండేటువంటి అక్కడ ఉంచి, సో ఇప్పుడు చూడు నీవు ఎవరెవరితో యుద్ధం చేయవలసి ఉందో నీ కురువంశీయులందరినీ ఒక్కసారి చూడవయ్యా. సో ఇక్కడ కూడి ఉన్నటువంటి, అంటే ఇక్కడ యుద్ధానికి చేయడానికి వచ్చి ఉన్నటువంటి కురువంశీయులందరినీ గాంచు అని ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అన్నాడు అని ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. ఇంకా చెప్తున్నారు, ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు ఎప్పుడైతే ఆ సేనల మధ్యలో ఉండేటువంటి అక్కడ నిలిచినటువంటి ఆ అర్జునుడిని చూడమని అన్నాడో, అప్పుడు ఆ అర్జునుడు అక్కడ నిలిచి ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనములను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను అందరినీ కూడా చూశాడట. ఇక చూసినాక చెప్తున్నాడు, తాన్ సమీక్ష స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విసీదన్న దమబ్రవీత్. సో ఇక ఆ కుంతీతనయుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి తన స్నేహితులు మరియు బంధువులు వారందరినీ చూసి కరుణతో కూడిన వాడై ఈ విధంగా పలుకుతున్నాడట. వాళ్ళందరినీ చూసిన తర్వాత అర్జునుడిలో ఆ స్నేహబంధము, తర్వాత బంధుమిత్రత్వము, గురువులు వారందరినీ చూసి వీరందరితో యుద్ధం చేసుకో, రాజ్యం కోసం వీరందరితో యుద్ధాలు చేయాలన్నా, వీరందరిని ఒకరినొకరిని చంపుకోవలసి వస్తుందా అనేటువంటి ఒక భావనతో ఆ కరుణతో నిండినటువంటి వాడై ఈ విధంగా అంటున్నాడయ్యా ఆ అర్జునుడు అని చెప్తున్నాడు ఆ సంజయుడు ధృతరాష్ట్రుడితో. సో అర్జునుడు ఏమంటున్నాడో చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాన్ని ముఖం చ పరిశుష్యతి. అర్జునుడు ఈ విధంగా అంటున్నాడట, ఓ కృష్ణ, యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ కూడా తడబడుతున్నాయి, నా నోరు ఎండిపోతూ ఉందయ్యా అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారితో చెప్తున్నాడు. ఇంకా చెప్తున్నాడు, వేపదుచ్చ శరీరే మే రోమహర్షచ్చ జాయతే గాంధీవం సంసతే హస్తాత్ త్వచ్చైవ పరిదహ్యతే. సో ఇంకా ఆయన చెప్తున్నాడు, నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచమగుతున్నది, గాంధీవ ధనస్సు నా చేతి నుండి జారిపోతున్నది, నా చర్మము మండిపోతుంది అంటూ ఆ అర్జునుడిలో కలిగినటువంటి భావాలన్నీ కూడా ఆయన అర్జునుడు కృష్ణ భగవానుల వారితో చెప్తున్నాడట. ఇంకా చెప్తున్నాడు ఆయన, నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో ఇప్పుడు నేను ఇక్కడ ఏ మాత్రము నిలబడలేకపోతున్నాను, నన్ను నేను మర్చిపోతున్నాను, నా మనసు చెల్లించుచున్నది. ఓ కృష్ణ, ఓ కేసి సంహార, కేవలము విపరీతములనే నేను గాంచుచున్నాను, అన్ని దుష్ట ప్రభావాలనే నేను గాంచుతున్నానయ్యా. నాకు అంతా ఏదేదో తోస్తుంది, నా శరీరం వెండిపోతుంది, నా మండిపోతూ ఉంది, నా రోమాలు నిక్కరబరుచుకుంటూ ఉన్నాయి. అంటే ఒక స్ట్రెస్ కలిగినప్పుడు కలిగేటువంటి భావనలు మనలో కూడా, మనకి స్ట్రెస్ బాగా పెరిగినప్పుడు మన అవయవాలన్నీ కంపించిపోతాయి అని చెప్తారు. నోరు ఎండిపోతుంది, దేహం మొత్తం కంపించిపోతుంది, ఎంట్రుకలు నిక్కరపరుచుకున్నాయి అని చెప్తారు, చేతులలో ఉన్న వస్తువులు జారిపోతూ ఉంటాయి, చర్మం మండిపోతూ ఉంటుంది, నిలబడ్డ చోట నిలబడలేకపోతాము, మనసు ఏం చేస్తున్నామో అనుకో తెలవకుండా పోతుంది అని చెప్తారు. సో ఇప్పుడు అర్జునుడి యొక్క భావం కూడా అదే పరిస్థితిలో ఉన్నాడు. ఆ కరుణతో నా వారు, నేను, నా బంధుమిత్రులు అనేటువంటి ఒక మోహానికి గురైనటువంటి అర్జునుడు ఈ విధంగా అయిపోయాడు అని చెప్తున్నారు. సో ఇంకా ఆ విధంగా అయినటువంటి అర్జునుడు కృష్ణ భగవానుతో ఇంకా అంటున్నాడట ఈ విధంగా, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో ఆయన అంటున్నాడట, ఓ కృష్ణ,
ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకొనలేకున్నాను. ఎందుకంటే ఆ యుద్ధంలో ఉన్నవారు ఇటువైపైనా అటువైపైనా అంతా బంధువులే, దాయాదులే కదా, అన్నదమ్ముల పిల్లలే. కాబట్టి వీరందరినీ కూడా ఈ యుద్ధంలో చంపుకోవడం ద్వారా, ఒకరినొకరు చంపుకోవడం ద్వారా అది ఏ విధంగా శ్రేయస్సు అవుతుందో నేను తెలుసుకోలేకున్నానయ్యా. కాబట్టి ఆ తదుపరి విజయం కానీ, అంటే ఈ యుద్ధంలో మేము విజయం కానీ, ఆ విజయం వల్ల వచ్చేటువంటి రాజ్యం కానీ, ఆ రాజ్యాల వల్ల వచ్చేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదయ్యా, నేను వీళ్ళతో యుద్ధం చేయలేనయ్యా అంటూ ఆ కరుణ నిండినటువంటి ఆ అర్జునుడు కారుణ్య భావంతో యుద్ధం చేయలేనని కృష్ణ భగవానుల వారితో చెప్తున్నాడట. ఇంకా ఈ విధంగా చెప్తున్నాడు ఆయన, ఓ గోవింద, మేమెవరి కొరకు రాజ్యమును సుఖమును చివరికి జీవితమును సైతము కోరుచున్నామో వారందరూ ఈ యుద్ధమునందు నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకు కలుగు ప్రయోజనమేమి? ఎందుకంటే ఇక్కడ తన వైపు కూడా తన కుమారులు వారందరూ కూడా యుద్ధంలో నిలబడి ఉన్నారు, అటువైపు కూడా ఉన్న వారందరూ కూడా బంధువులే. మరి ఈ రాజ్యాన్ని పొందినప్పుడు తన బంధువులు తన వారు ఎవరు లేకుండా ఆ రాజ్య సుఖాలను మేము ఏ విధంగా, వాటి వల్ల కలిగే ప్రయోజనం ఏముంటుంది అంటూ ఇంకా అంటున్నాడు, ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, బావుమరుదులు, ఇతర బంధువులందరూ తమ ఆస్తులు మరియు ప్రాణాలను విడిచిపెట్టుటకు సిద్ధులైన ఎదుటుగా నిలబడి నన్ను చంపగోరినను నేనెందులకు వారిని చంపగోరవలెనో? ఓ జనార్దన, ఈ దరిత్రి విషయం అటుంచి ముల్లోకాలను పొందినను నేను వారితో యుద్ధం చేయుటకు సిద్ధంగా లేను. ధృతరాష్ట్రుని తనయులను వధించడం వల్ల మీ మెట్టి ఆనందమును పొందగలుగుతాము. సో ఈ రాజ్యం పొందడమే కాదయ్యా, 3 లోకాలు వచ్చినా కానీ నాకు ఆ 3 లోకాలను నాకు ఇస్తా అన్నా కానీ నేను వారితో యుద్ధం చేయలేను. ఎందుకంటే అందరూ కూడా మావారే, మా తాతలు, ముత్తాతలు, బావమరుదులు, బంధువులు, అందరినీ, స్నేహితులు, గురువులను వీరందరినీ చంపుకొని ఆ రాజ్యాన్ని మేము ఎలా అనుభవించగలము? ఈ రాజ్యమే కాదయ్యా, నాకు ముల్లోకాలను ఇచ్చినా కానీ నేను వారితో యుద్ధం చేయలేను. ముఖ్యంగా ధృతరాష్ట్రుడి యొక్క కుమారులను, మా పెద్దనాన్నగారి కుమారులైనటువంటి వారందరినీ వధించడం ద్వారా మేము ఎటువంటి ఆనందాన్ని పొందగలుగుతామయ్యా అంటూ అన్నాడు. ఇంకా ఆయన అంటున్నాడు, పాపమే వాశ్రయోదస్మాన్ హత్వైతా నాతతాయినః తస్మాన్నారాహ వయం హంతుం దార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ. సో ఆయన అంటున్నాడు ఇంకా, ఇటువంటి దుర్మార్గులను, ఎందుకంటే వారు ఏమీ ఆలోచించకుండా రాజ్యం కోసం ఆలోచిస్తున్నారు తప్ప ఏమీ ఆలోచించట్లేదు మంచి చెడులు. సో అటువంటి ఆ దుర్మార్గులను చంపినచో మాకు పాపమే కలుగుతుంది. కనుక ఆ ధృతరాష్ట్ర పుత్రులను మరియు బంధువులను చంపటం మాకు తగదయ్యా. ఓ మాధవ, సంబంధీకులను చంపటం వల్ల కలిగే లాభమేమి? మేము సుఖంగా ఎలా ఉండగలుగుతాము? వారందరూ కూడా మా సంబంధీకులే కదా, మా అన్నదమ్ములే కదా. మరి వారు లేకుండా మేము అయినా సాధారణంగా ఎక్కడైనా మనం ఏదైనా విజయం సాధించితే ఆ విజయాలని మన స్నేహితులతోనూ బంధువులతోనూ పంచుకుంటాం కదా. అదే భావనతో అంటున్నాడు ఆయన, మేము ఈ విజయం పొందిన తర్వాత ఎవరూ లేకుండా ఉండి ఈ విజయాన్ని మేము ఏం చేసుకోవాలయ్యా? ఈ యుద్ధంలో అందరూ పోయిన తర్వాత ఆ వచ్చేటువంటి రాజ్యాన్ని మేము ఏం చేసుకోవాలి అని, మేము ఎలా సుఖంగా ఉండగలము అంటూ ఆయనలో కలిగినటువంటి పాపభీతి గురించి చెప్తూ ఉన్నాడు. ఇంకా అంటున్నాడు ఆయన, అర్జునుడు, రాజ్యకాంక్షాపరులైనటువంటి కౌరవులు వంశనాశనము, మిత్రద్రోహం వల్ల కలిగేటువంటి ఆ పాతకాన్ని గ్రహించలేకపోతున్నారు. వారంటే ఎలాగూ దుష్టులు, వారు ఈ రాజ్యకాంక్ష పరులై నుండి మిగతా ఏ విషయాలను గురించి ఆలోచించట్లేదు. కానీ ఓ జనార్దన, వంశ క్షయం వల్ల కలిగి వచ్చేటువంటి దోషాన్ని బాగా తెలిసినటువంటి మనమైన ఆ పాపము నుంచి ఎందుకు తప్పుకోకూడదు? వారికంటే ఎలాగూ బుద్ధి లేదు, యుద్ధం చేసి అందరిని చంపేద్దాం అనుకుంటున్నారు. కానీ మంచి చెడులు ఆలోచించగలిగేటువంటి మనమైనా ఎందుకు ఈ యుద్ధాన్ని ఆపకూడదయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారితో ఈ విధంగా అంటూ ఉన్నాడు. ఇంకా చెప్తున్నాడు ఆయన, కుటుంబ సాంప్రదాయాల గురించి కూడా అర్జునుడు బాధపడుతూ ఉన్నాడు. కులక్షయే ప్రణశ్యంతి కుల ధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభిభవత్యుత. సో ఇంకా ఆయన అంటున్నాడు, వంశనాశనంతో ప్రాచీన కుల ధర్మాలు నశిస్తాయి, ఆ సనాతన ధర్మాలన్నీ నశించిపోతాయి. ఎందుకంటే
కులధర్మాలు నశించి వంశమంతటా అధర్మము అలుముకుంటుంది కదయ్యా. ఎందుకంటే ఈ యుద్ధంలో పెద్ద పెద్ద వాళ్ళందరూ కూడా మరణించినట్లయితే కుటుంబాలను ఒక సన్మార్గంలో నడపగలిగేటువంటి వారు యుద్ధంలో ఒకవేళ మరణించినట్లయితే ఆ కుటుంబాలలో ఒక క్రమమైనటువంటి క్రమశిక్షణతో వారిని పెంచేటువంటి వారు ఎవరు ఉండరు. ఇక ఆడపిల్లలు ఆడవాళ్ళు చిన్నవాళ్లే ఉండిపోయి ఆ కుటుంబాల్లో ఆ వంశ నాశనాలు, వంశాలలో ఉండేటువంటి ధర్మాలన్నీ కూడా నశించిపోతాయి కదయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడట. అనుకుంటూ ఇక అంటున్నాడు చివరికి, యది మామ ప్రతీకార మశస్త్రం శస్త్రపానయః దార్తరాష్ట్రారణే హన్యో స్తన్మే క్షేమతరం భవేత్. సో అర్జునుడు ఆ విధంగా అంటూ ఇంకా అంటున్నాడు, నిరాయుధుడను మరియు ప్రతీకారము చేయని వాడను అగు నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని కుమారులు రణరంగమునందు వధించినచో అది నాకు క్షేమకరమే కాగలదు. సో ఎందుకంటే నేను వారితో యుద్ధం చేయను, అలా ఉన్నటువంటి ఎందుకు ఈ వంశనాశనాలు ఇవన్నీ జరిగేటువంటి వాటి ద్వారా నేను యుద్ధం చేయలేనయ్యా. సో కాబట్టి నేను యుద్ధం చేయకుండా ఉండేటువంటి ఆ నిరాయుధుడిగా ఉన్నటువంటి నన్ను, నేను వారితో యుద్ధం చేయకుండా నిలబడి ఉన్నటువంటి నన్ను వారు ఆ ఆయుధాలు ధరించినటువంటి ఆ దుర్యోధనుడు, దుశ్శాసనాదులు వారందరూ కూడా, అంటే ఆ ధృతరాష్ట్రుని యొక్క కుమారులు ఈ యుద్ధ రంగంలో నన్ను చంపినా పర్వాలేదు, అది నాకు క్షేమమే అవుతుంది తప్ప నేను యుద్ధం చేయలేనయ్యా అంటూ ఆ అర్జునుడు కారుణ్య భావంతో, కరుణతో నిండినటువంటి మోహం ద్వారా తనలో కలిగినటువంటి ఆ కరుణ ద్వారా ఆయన నేను యుద్ధం చేయలేనయ్యా అంటూ ఆ విషాదంతో నిండినటువంటి వాడై నేను యుద్ధం చేయలేను అంటూ ఇంకా చెప్తున్నాడు. చెప్తూ ఇక చివరి శ్లోకం, ఈ అధ్యాయంలోని చివరి శ్లోకంలో సంజయుడు చెప్తూ ఉన్నాడు ధృతరాష్ట్రుడితో, సంజయ ఉవాచ ఏవ ముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్న మానసః. సో సంజయుడు ధృతరాష్ట్రుడితో ఈ విధంగా చెప్తున్నాడు, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి అన్నాడు కదా. సో నిరాయుధులను మరియు ప్రతీకారము చేయని వాడనగు నన్ను శస్త్రధారులైనటువంటి ఆ ధృతరాష్ట్రుని యొక్క కుమారులు నన్ను ఈ యుద్ధ రంగంలో వధించినా పర్వాలేదు, కానీ నేను వారితో యుద్ధం చేయను అని అన్నాడు కదా. సో ఆ విధంగా రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖంచే కల్లోలితమైనటువంటి మనసు కలవాడై రథమునందు కూర్చుండిపోయాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్పడం ద్వారా ఈ చివరి శ్లోకం ద్వారా ఈ విధంగా మొదటి అధ్యాయం ముగించబడుతుంది. సో హరే కృష్ణ. సో కాబట్టి ఇక్కడ మనకి ఈ అధ్యాయంలో గీతా పాఠం ఏంటంటే, జీవితంలో మనకు ఎటువంటి సందేహం కలిగినా ఒక ప్రామాణికమైనటువంటి గురువుని మరియు భగవద్గీతను ఆశ్రయించాలి అని చెప్తారు. హరే కృష్ణ అండి అందరికీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.